สัมมาสัมพุทธองค์ ใครไม่มองว่าบัวงามเด่น แต่บัวก็เป็นดอกบัวทุกวันอย่างนี้ ไม่อยากเด่นดัง แต่มุ่งหวังในทางเด่นดี เกิดมาเพื่อสร้างบารมี ถวายชีพนี้บูชา ดอกบัวดอกน้อย เฝ้าคอยคนที่ใจบุญ มาโอบเอื้อเกื้อกูล รู้ค่าของบุญ เก็บบัวขึ้นมา เพื่อสร้างความดี และเสริมบารมีดังว่า ใช้ดอกบัวนี้บูชา พระสัมมาสัมพุทธองค์ ขอนอบน้อมต่อพระรัตนตรัยแก้วเจ้าสามประการ น้อมเอาคุณพระพุทธเจ้า คุณพระธรรมเจ้า คุณพระสังฆเจ้า คุณพระอรหันตเจ้า อริยสงฆ์เจ้าจุ๊ตนๆ จุ๊องค์ๆ ได้เมตตาแผ่ปารมี มาปกเกล้าเกศา ปกห่มฮักษาครูบาอาจารย์ พระมหาเถระ พระเถรานุเถระ เปื้อนสหธรรมิก สหพรหมจารีทุกรูปทุกองค์ ปกห่มฮักษาศรัทธาสาธุชนคนดี โยมป้อโยมแม่โยมปี้โยมน้องตังหลายตี้ติดต๋ามฮับฟังรายก๋านสารธรรมยามดึก เสียงธรรมก่อนนอน เสียงธรรมกล่อมนอน บางคนก็ฟังไปตวยแล้วก็นอนไปตวย แล้วก็ลวดหลับไปละวิทยุไปตวยก็มี ดึกแล้วเนาะ ธรรมะยามดึก อาตมาภาพรับผิดชอบดำเนินรายก๋าน เป๋นเจ้าของเวลาในช่วงตั้งแต่ 2 ทุ่ม เถิง 4 ทุ่มทุกวันอังคาร โดยเมตตาบารมีของครูบาอาจ๋ารย์ท่านพระครูอภิวัฒนวิกรม ผู้อำนวยก๋านคลื่นสีขาว เพื่อชาวประชา ซึ่งได้เมตตามอบเวลาช่วงนี้ทุกวันอังคารหื้อกับอาตมาภาพได้รับผิดชอบดูแล ซึ่งปกติแล้วเนาะก็จะต้องจัดรายก๋าน 2 ชั่วโมง แต่มานึกว่าครูบาอาจ๋ารย์บางรูป ซึ่งมีภูมิฮู้ภูมิธรรมดี แล้วก็บ่มีเวลาตี้จะออกอากาศหื้อเปิ้นในช่วงตี้มีคนฟังเยอะๆ อย่างเช่นเวลา 2 ทุ่มเถิง 4 ทุ่มนี้ ก็เลยได้ถวายเวลาหื้อกับครูบาอาจ๋ารย์สี่รูปห้ารูปเนาะ ทุกวันอังคารศรัทธา วันละรูป วันตี้ 1 วันอังคารแรกของเดือนก็ท่านพระครูสุจินนันทกิจ เจ้าคณะอำเภอสันติสุข สมภารเจ้าอาวาสวัดโป่งคำ จังหวัดน่าน อังคารตี้ 2 ตุ๊ลุงแดงเนาะ พระครูชลทานพิทักษ์นะ ซึ่งช่วงตี้ผ่านมาก็บ่ค่อยได้เข้าเนาะ เนื่องจากว่ามีงานเยอะ ตุ๊ลุงกิจกรรมงานเปิ้นหลายอย่าง ไปจ้วยเหลือตังพระสงฆ์องค์พื้นที่ก็ดี หน่วยงานราชการในพื้นที่ก็ต๋ามเนาะ ตี้มีงานตุ๊ลุงต้องไปอุปถัมภ์ดูแลในพื้นที่ดอยสะเก็ด สันกำแปง ไปหา ไปเถิงแม่ริมแม่แตงเปิ้นศรัทธา แล้วก็พระครู อังคารตี้ 3 ของเดือนก็ท่านพระครูสังวรศีลาภิรักษ์ อังคารตี้ 4 ท่านเสน่ห์กาหลงนะศรัทธา อังคารนี้ก็คือต้านพระครูสังวรศีลาภิรักษ์ ก็ได้นำพระธรรมเตสนาภาคพื้นเมืองมาปบปะกับศรัทธาอี่ป้ออี่แม่จบลงไป โอ้ ได้เนื้อหาสาระดีมากเนาะ สำนวนมรดกธรรมกำเมืองก็ไพเราะเพราะพริ้งม่วนอยู่แล้ว แล้วก็ต้านอาจ๋ารย์ได้ขยายความบรรยายตลอดเถิงได้ฉลองศรัทธาฮับโทรศัพท์ของศรัทธาญาติโยม ก็คงจะอิ่มอกอิ่มใจ๋นอนหลับกั๋นได้แล้วเนาะ ก็ฟั่งหลับเตื้อ อาตมามาแล้ว ทักทายกับอี่ป้ออี่แม่ทุกพื้นตี้เนาะ ศรัทธาญาติโยมปี้น้อง หลายพื้นตี้หลายตี้หลายแห่งตี้ฟังรายก๋านอยู่ในขณะนี้เนาะ ก็มีบางตี้บางแห่ง ฟังกั๋นมาเมินนานชัดเจนดีเน่อต้านอาจ๋ารย์ ว่าอั้นนา ก็ต้องขอบคุณศรัทธาตี้ฟังได้ชัดเจนเนาะ ฟังได้ชัดเจน ก็ต้องขอขอบคุณ แล้วก็โทรมาเป๋นก๋ำลังใจ๋กั๋น ช่วงนี้ศรัทธาญาติโยมอี่ป้ออี่แม่ตังหลาย ความวันนี้นะ วันนี้นี่ มีเรื่องตลกตลกเล่าหื้อฟังก่อนจะอู้จ๋าสาระธรรมหน้อยนึ่ง ได้ วันก่อนได้ไปเข้ารุกขมูลกรรมพัฒนา ตี้อัน ตี้วัดแม่ฮ้อยเงินเนาะ แล้วก็ตุ๊ลุงแดงก็บอกว่า ต้านอาจ๋ารย์สุเมธนะ ต้านอาจ๋ารย์สุเมธ หรือว่าตุ๊ปี้นุ้ย ตุ๊ปี้ยุ้ย จะเข้ากรรมเหมือนกั๋นนะ ในช่วงเร็วๆ เนี้ยจะประชุมกั๋นอยู่นะ อาตมาก็บอกว่า เออ ถ้าเปิ้นจัดเมื่อใดก็จะไปจ้วยเปิ้น เพราะต้านอาจ๋ารย์ ท่านพระครูสังฆรักษ์สุเมธนี้เป๋นผู้ตี้มีจิตใจ๋ดีงาม ศรัทธาญาติโยมตังหลาย จ้วยก๋านจ้วยงานครูบาอาจ๋ารย์ดีมาก ตี้วัดบรรพตสถิตนี่ ต้านอาจ๋ารย์ก็มาหลายครั้งหลายครา ก็มีความประทับใจ๋เนาะ ในความเสียสละของต้านอาจ๋ารย์นะ จ้วยก๋านจ้วยงานดี ก็เลยว่า ถ้าเปิ้นมีก๋านมีงานตั้งใจ๋จะไปจ้วยเปิ้นพ่อง แต่วันนี้ก็ตั้งใจ๋ไปแล้ว ศรัทธาญาติโยม ปรากฏว่า อันไปเถิงวัดจะได้ดับปิ่งเนี่ย คนอยู่กรรมจะได้ว่า ธงเทิงหยังก็บ่มี ไฟเฟยหยังบ่มีสักอย่าง ก็เข้าไปเซาะในวัดก็ดับปิ่ง บ่ใจ้ลายเหียก้า ผิดวัดก้า ก็วัดอันใหม่มงคลชัยนี่ แม่นแล้วลูก เออ วัดนานห้วยบอนใหม่มงคลชัย เอ๊ะ มันอย่างใด ก็ถามคนตี้อันออกมาจากวัด ไปถามคนตี้หน้าวัด ว่าอันนี้วัดใหม่มงคลชัยก็แม่น แล้วก็เป๋นต้านพระครูสังฆรักษ์สุเมธอยู่วัดนี้ก็แม่น เออ แล้วเปิ้นจะเข้ากรรม อัน เปิ้นเข้ากรรมวันจะได้บ่มีคน เปิ้นอยู่ตะใดเข้าตี้ไหน โอ้ อาจ๋ารย์ เดือนหน้าปุ้นเจ้า เดือนกุมภา โอ้โห จบข่าวเลย อี่ป้ออี่แม่ตังหลาย 4 โมงฟั่งตี๋รถจากลำปางไปนะ ตี๋รถจากลำปางไปเถิงปุ้น 6 โมงป๋าย 6 โมงเกิ่ง ไปแล้วปรากฏว่าบ่ใจ้เสียกำว่า เออ ก็เข้าไปหาต้านอาจ๋ารย์พระครูสังฆรักษ์สุเมธ อู้จ๋ากั๋นเรียบร้อย เออ อันก็แล้วไปเต๊อะ ผมจะกลับก่อนเน่อ ทีแรกว่าจะกลับไปพักตี้วัดฝายหิน แล้วไปจัดรายก๋านตี้หั้น เออ กึ๊ดได้ว่าวันนี้หลวงป้อต้านพระครูสังวรศีลาภิรักษ์ จะเข้ารายก๋านในชั่วโมงแรก ถ้าเฮากลับลำปางก็ตันอยู่ก้าอี้เนาะ เนื่องจากว่าถ้าบ่กลับลำปางคืนนี้ พรุ่งนี้มีงานตี้วิทยาลัยสงฆ์นครลำปาง ก็จะบ่ได้จ้วยเปิ้นศรัทธา วันสุดท้ายของก๋านปฏิบัติธรรมของพระนิสิตวิทยาลัยสงฆ์นครลำปาง วันสุดท้ายพรุ่งนี้เปิ้นจะมีก๋านสืบจะต๋า ศรัทธาญาติโยมก็ไปกั๋นนักกั๋นหลายนะ ก็จะไปจ้วยครูบาอาจ๋ารย์ จะไปเป๋นก๋ำลังใจ๋หื้อเปิ้น ไปต้อนฮับศรัทธาญาติโยมแฟนรายก๋านคลื่นสีขาวตี้ลำปาง ซึ่งจะไปร่วมบุญสืบจะต๋าหลวงกับพระนิสิตตังหลายตี้เปิ้นมาปฏิบัติธรรม 90 กว่ารูป 90 กว่าองค์ศรัทธา นะ ก็เลยว่า เออ กลับก่อนละโยมเบิ่มเฮ้ย ตี๋รถจากอันเจียงใหม่มาเถิง ก็มาเถิงเมื่อสักครู่ตะกี้เนาะ มาเถิงสัก 2 ทุ่ม 3 ทุ่มป๋ายหน้อย 3 ทุ่มป๋ายหน้อยตะกี้ มาเถิงเนาะ 2 ทุ่มก่ะ 2 ทุ่มเกิ่ง ศรัทธามาเถิง อันนี้ก็คือความสะเพร่าเนาะของอาตมาภาพเอง ไปเข้าใจ๋ว่าเป๋นเดือนมกราน่ะ ศรัทธาหันวันตี้ 18 โอ้ เปิ้นเข้าไปแล้ว กะว่าจะไปจ้วยเปิ้นก่อนตี้เปิ้นจะจบโครงก๋านในวันตี้ 22 อี้ลู ดู กึ๊ดไปก็ไปเลยอะ บ่ได้ผ่อดี ปะเตรียมครัวอะลุมปุมปำไป อ่ะ ถือว่าไปแอ่วเจียงใหม่กั๋นแล้วกั๋นเนาะ เอ็นดูโยมเบิ้มตี้ขับรถนะ ขับไปขับกลับมา อันนี้คือความสะเพร่า ความบ่มีสติของอาตมาภาพ ศรัทธา เอาละ ปบปะกั๋นวันนี้ ธรรมะสวัสดีกับอี่ป้ออี่แม่ตังหลาย ปี้น้องตังแม่สายเจียงฮายเน่อ โยมแม่อำพรฟังอยู่เนาะ ปี้น้องตังเจียงแสน เจียงคำ เจียงของ ปี้น้องต๋ามอำเภอจุน อำเภอปง อำเภอดอกคำใต้ นี่ ตังพะเยาอย่างนี้นะ เมืองพาน ปี้น้องแม่สวยตังเจียงใหม่เน่อ เจียงใหม่ เวียงป่าเป้า เจียงฮาย เจียงใหม่ เจียงฮาย ลำปูน ลำปาง เมืองแป้ เมืองน่าน ทุกพื้นตี้ตี้ฟังรายก๋านอยู่ ธรรมะสวัสดี ขอความสุขความสวัสดีจงมีแก่อี่ป้ออี่แม่ทุกคนทุกท่านเน่อ ได้ฟังธรรมะกั๋นเต็มอกเต็มใจ๋แล้วเนาะ จากธรรมพื้นเมือง มรดกธรรมกำเมืองเมื่อสักครู่ อาตมาภาพมาปบปะวันนี้ก็จะอู้จ๋ากับศรัทธาญาติโยม ผ่อเป๋นข้อคิดนะ ข้อคิดข้อเสนอแนะกับอี่ป้ออี่แม่ตังหลาย ศรัทธาญาติโยม โยมป้อโยมแม่ตังหลายคงจะเกยได้ยินสุภาษิต กำโบราณนักปราชญ์ตี้เปิ้นว่าไว้ เปิ้นสอนคนตี้อยู่ใก้ของดีบ่ฮู้จักใก้ใจ๊ของดี อยู่ใก้สิ่งดีๆ บ่ฮู้จักใจ๊ประโยชน์จากสิ่งดีๆ นั้น ศรัทธาญาติโยม เปิ้นใจ๊กำว่าใก้เกลือกิ๋นด่าง เป๋นกำตี้ทุกคนก็คงจะได้ยิน แต่จะมีกี่คนก็บ่แน่ใจ๋ตี้เข้าใจ๋ความหมายตี้ลึกซึ้งของกำกำนี้นะ กำกำนี้เป๋นกำตี้เตือนตั๋วเฮาจาวพุทธได้เป๋นอย่างดีเนาะ ศรัทธา เฮาเป๋นคนไทย คนไทยเมืองไทยของเฮานั้น ในแต่ก่อนนี้เปิ้นบอกว่าเป๋นพุทธ 100% แต่ต๋อนนี้นี่คงบ่เถิง 100 แล้วเนาะ มีศาสนาอื่นเข้ามาแทรกแซงเข้ามาเผยแผ่ในประเทศไทยของเฮาหลายศาสนา บางศาสนาก็ดี บางศาสนาก็อย่างตี้มีข่าวๆ กั๋นอยู่เนาะ ก็หลายศาสนาเข้ามาเผยแผ่ในประเทศไทย คนไทยของเฮาแต่ก่อนสมัยโบร่ำโบราณ ยุคสมัยป้อปู่ย่าตายายของเฮา เปิ้นนับถือศาสนาด้วยความมีความหนักแน่น มีความมั่นคง ใผจะจักจะจูงไปตางใดบ่เอานะ เพราะเปิ้นเข้าใจ๋แก่นของศาสนา นับถือจริง นับถือจัง นับถือแต๊ แล้วก็ได้ประโยชน์ ชีวิตของคนไทยเฮาอิงกับพุทธศาสนาเป๋นส่วนใหญ่ ศรัทธา หลักก๋านต่างๆ ก๋านปกครองก็ดี ความเป๋นอยู่นะ แม้กระทั่งวัฒนธรรมประเพณีต่างๆ ตี้สืบทอดกั๋นมา สืบต่อกั๋นมา ล้วนแต่มาจากพุทธศาสนาทั้งสิ้น อี่ป้ออี่แม่ตังหลาย แต่ว่าเมื่อยุคสมัยวันเวลาเปลี่ยนแปลงไป คนในยุคสมัยใหม่นี้ก็จะใก้กำว่าใก้เกลือกิ๋นด่างเข้าไปทุกขณะ ทุกขณะ ทุกขณะ แล้วก็นักขึ้น นักขึ้น นักขึ้น เฮาอยู่กับวิถีธรรม วิถีไทย วิถีพุทธ แต่ว่าคนบ่ค่อยได้ใจ๊วิถีธรรม วิถีไทย วิถีพุทธ หื้อเป๋นประโยชน์กับต๋น ศาสนาพุทธเป๋นศาสนาตี้เปิ้นบอกว่าเป๋นศาสนาสากล เป๋นศาสนาวิทยาศาสตร์ สามารถค้นคว้า สามารถวิเคราะห์วิจัย หื้อผลได้ หื้อผลได้ ถ้าคนเฮาปฏิบัติดี ปฏิบัติจริงจังต๋ามกำสอนของพระพุทธเจ้า ก็จะหันผลทุกขั้นต๋อนตี้ปฏิบัติไปเถิง ก็จะได้ผลต๋ามตี้ลงทุนลงแรงปฏิบัติ หรือว่าศึกษาเล่าเรียน แล้วก็เอามาประพฤติ เอามาปฏิบัติ พุทธศาสนาเป๋นศาสนาตี้บ่เจื้อเรื่องก๋านดลบันดาลนะ ก๋านดลบันดาลจากเตวดาฟ้าดินอะหยังต่างๆ หรือว่าสิ่งศักดิ์สิทธิ์ต่างๆ นะ หรือตี้เปิ้นเรียกว่าเทวนิยม พุทธศาสนาเป๋นศาสนาตี้อเทวนิยม บ่ได้นับถือเทพ บ่ได้เจื้อว่าเทพ สิ่งศักดิ์สิทธิ์ต่างๆ จะดลบันดาล หื้อเฮาดี หื้อเฮาชั่ว หื้อเฮาได้ หื้อเฮาบ่ได้ หื้อเฮาเยียะหยังต่างๆ ต๋ามกำสั่งหรือว่ากำบงก๋านของเทพเจ้าต่างๆ บ่เหมือนกับศาสนาบางศาสนา หรือว่าศาสนาตี้เกิดก่อนพุทธศาสนา เปิ้นจะนับถือเทพ เจ้าแม่กาลีเอย เจ้าแม่นู่น เจ้าแม่นี่ พระอิศวงอิศวร พระลักษณ์พระรามอะหยังต่างๆ นี่เอามาเป๋นตี้เคารพนับถือหมด บ่มีสิ่งเหล่านั้นเป๋นตี้เคารพนับถือ ก็นับถือต้นไม้ นับถือจอมปลวก นับถืออะหยังต่างๆ หันอะหยังผิดปกติก็ไปนับถือซะได้ หันจอมปลวกก็เอาผ้าด้ายขาวด้ายแดงไปมัดจอมปลวก ผ้าหลากสี ผ้าเจ็ดสีไปมัด แล้วก็ไปไหว้ไปสา หันต้นไม้ใหญ่นะ ก็เอาหยังไปมัดไปบวงสรวง เพื่อจะหื้อเตวดามาดลบันดาล หื้อได้ประสบความสำเร็จในสิ่งต่างๆ ตี้ตั๋วเองต้องก๋าน นี่สมัยก่อนเป๋นอย่างนั้น แต่เมื่อพระพุทธองค์ได้เสด็จอุบัติขึ้นนะ พระองค์ได้หันสัจธรรม ได้ตรัสรู้อนุตตรสัมมาสัมโพธิญาณ เป๋นพระสัมมาสัมพุทธเจ้า ก็มีพระญาณยังไปเถิงเหตุต่างๆ ตี้เกิดขึ้นบนโลกใบนี้ พระองค์ก็หันได้ชัดว่า โอ้ จริงๆ แล้ว ความสำเร็จความล้มเหลวของมนุษย์คนเฮาบ่ได้อยู่ตี้ก๋านดลบันดาลของเตวดาฟ้าดินแต่อย่างใด คนตี้จะดลบันดาลความสำเร็จความล้มเหลวแก่เฮาได้ก็คือตนเฮานี้เอง ตนของเฮานี้เองแหละ ตั๋วของเฮานี้เองตี้จะดลบันดาลสิ่งต่างๆ หื้อเกิดขึ้น บ่ว่าสิ่งนั้นจะดี สิ่งนั้นจะบ่ดีอย่างใดก็ต๋าม สิ่งตี้จะดลบันดาลหื้อบ่ใจ้สิ่งอื่น คือตั๋วเฮาเองทั้งนั้น แต่ว่าคนทั่วไปบ่ได้ใส่ใจ๋สิ่งเหล่านี้ ศรัทธา กึ๊ดว่าความสำเร็จ กึ๊ดว่าคนนั้นโจคดีดวงดี เพราะมีสิ่งศักดิ์สิทธิ์คอยอำนวยก๋านคอยจ้วยเหลือต่างๆ พระพุทธองค์ทรงปฏิเสธว่าบ่ใจ้อย่างนั้นนะ จริงๆ แล้วก็คือ อัตตาหิ อัตตโน นาโถ ตนเท่านั้นเป๋นตี้พึ่งของตน พรหมบ่ได้มาลิขิตชีวิตของเฮา คนตี้ลิขิตชีวิตของเฮาก็คือตั๋วของเฮานั่นเอง ถ้าตั๋วของเฮาบ่ได้ลิขิตชีวิตของเฮา ศรัทธาญาติโยม ความสำเร็จก็จะบ่เกิดขึ้นกับเฮา คนตี้เปิ้นลิขิตชีวิตของเปิ้นเองได้ ศรัทธาญาติโยม ก็ย่อมจะประสบความสำเร็จในชีวิต ทีนี้มาดูกั๋นเถิงเรื่องของประเด็นตี้ว่าใก้เกลือกิ๋นด่าง เฮาอยู่ใก้พุทธศาสนา ใก้กำสอนของพระพุทธเจ้า พระพุทธเจ้าทรงวางหลักเกณฑ์ในก๋านสอนของพระองค์ไว้ เป๋นหลักก๋านนะ ก็คือโอวาทปาติโมกข์ โอวาทปาติโมกข์ ในโอวาทปาติโมกข์นั้นมีหลักก๋านนะ มีหลักก๋าน มีหลักเกณฑ์ตี้หื้อพุทธศาสนิกชนได้ถือปฏิบัตินะ ก๋านบ่ทำบาปทั้งปวง นี่เป๋นหลักก๋านข้อตี้หนึ่ง ก็โดยอาศัยศีลมากำกับ ศรัทธา ไม่ทำบาปทั้งปวง ยังกุศลหื้อเถิงพร้อม อันนี้ก็เช่นเดียวกั๋น เมื่อบ่ทำบาปแล้ว บ่ฆ่าสัตว์แล้วก็ต้องมีเมตต๋า มีเมตต๋านี่ ศรัทธา ย่อมจะทำหื้อเฮาบ่กล้าตี้จะฆ่าสัตว์ตัดชีวิต มีความกรุณา หันสัตว์อื่นตกทุกข์ได้ยาก จะหื้อเปิ้นป๊นจากความทุกข์ นี่ ศรัทธา สิ่งเหล่านี้คือสิ่งตี้จะมายกระดับจิตใจ๋ของเฮา แล้วก็กำกับโดยศีล เมื่อศีล เมื่อจิตใจ๋ของเฮาเป๋นจิตใจ๋ตี้มีธรรมะ ศรัทธา มีธรรมะ มีความเมตต๋า มีความกรุณาเป๋นเบื้องต้น เป๋นพื้นฐาน ก๋านตี้จะไปมัวเมาในก๋านทำอกุศลกรรมตังหลาย ก็คือกรรมดำตังหลาย ก็จะบ่มี ศีลจะเป๋นตั๋วตี้คอยบังคับ คอยก๋ำกับเฮาบ่หื้อเฮาไปผิด ถ้าเฮาบ่ผิดศีล ศรัทธาญาติโยม ทำสิ่งดีงามก็จะเกิดขึ้นกับเฮา สิ่งดีงามในจิตในใจ๋เกิดขึ้นนักเต้าใด ศีลก็จะบริสุทธิ์นักเต้าอั้น เฮาก็จะเกรงกั๋วต่อบาป เกรงกั๋วต่อความชั่วตังหลาย เมื่อศีลของเฮาบริสุทธิ์อยู่นี่ ก็จะยกเข้าสู่ก๋านปฏิบัติตี้เรียกว่า สะจิตตะปริโยทะปะนัง ก๋านฮักษาศีลก็ดี ก๋านหื้อตานก็ดี ก๋านตี้ละอกุศลกรรมตังหลาย ยังกุศลกรรมหื้อเถิงพร้อมนี้ ก็เพื่อเป๋นกุศโลบาย ทำหื้อจิตใจ๋ของเฮาอิ่มเอิบปลอดโปร่ง เบิกบาน ศรัทธา พร้อมตี้จะนำไปสู่ก๋านพินิจพิจารณาตี้สูงขึ้น เข้าใจ๋กฎของไตรลักษณ์นะ กฎของไตรลักษณ์ อนิจจัง ทุกขัง อนัตตา สภาวะต่างๆ ตี้เกิดขึ้นบนโลกนี้ของเฮา แม้กระทั่งร่างกายของเฮานี้ก็เป๋นกฎของไตรลักษณ์ สภาวะตี้เป๋นอนิจจัง ทุกขัง อนัตตา อารมณ์ต่างๆ ตี้เกิดขึ้นกับตั๋วเฮาตังหลายก็เช่นเดียวกั๋น เป๋นอนิจจัง ทุกขัง อนัตตา อันนี้คือหลักก๋านของตางพระพุทธศาสนา ศรัทธา ซึ่งตางคนต่างประเทศ คนต่างประเทศตี้เจริญแล้ว ตี้ได้ศึกษาคำสอนตางพระพุทธศาสนา เกิดความตื่นตั๋ว เกิดความตื่นเต้น ในคำสอนของพระพุทธเจ้าในข้อนี้เป๋นอย่างมาก มันมีหลักก๋านตี้ถูกต้อง หลักก๋านตี้กล่าวนี้เป๋นหลักก๋านตี้ถูกต้องต๋ามความเป๋นจริง ซึ่งคนในประเทศต่างประเทศ ตางยุโรปอย่างต่างๆ ศรัทธา เขาบ่ได้มีวิถีชีวิตอย่างประเทศของเฮา วิถีชีวิตของประเทศของเฮา วิถีความเป๋นอยู่ วิถีพุทธ วิถีธรรม วิถีไทยนี่ มันกล่อมเกลาจิตใจ๋ของเฮา กล่อมเกลาตั๋วเฮา โน้มนำตั๋วเฮาเข้าไปสู่สิ่งตี้ดีๆ อยู่ทุกๆ วัน คนชาวพุทธนะ ศรัทธา ตื่นเจ๊ามาก็ต้องตักบาตร ทำบุญตักบาตร ถ้าบางคน ถ้าวันศีลวันพระก็ไปวัด ทำบุญตี้วัด ฮักษาศีล ปฏิบัติธรรม ฟังธรรมตี้วัด อันนี้คือวิถีชีวิตเป๋นอย่างนี้ แต่ทีนี้ศรัทธา วิถีชีวิตเฮาเป๋นอย่างนี้ก็จริง แต่ว่าสิ่งตี้เฮาได้ฮับจากก๋านตี้เป๋นวิถีพุทธวิถีไทยนี้ มันบ่เถิงตี้สุด มันบ่เถิงตี้สุด เหมือนกับว่าเฮาคือตี้สุดของวิถีพุทธก็คือก๋านตี้เฮาได้ดื่มด่ำความสุขจากก๋านปฏิบัติศรัทธา ก๋านปฏิบัติตี้เข้าใจ๋ว่า อ๋อ ชีวิตเป๋นอย่างนี้นี่เอง โอ้ ถ้าเฮาอยากจะมีความสุขนะ ก็คือลดสิ่งตี้จะเกิดกิเลสนะ สิ่งตี้เป๋นเชื้อหื้อกิเลสนะ หื้อถอนออก หื้อลดออก หื้อได้นักตี้สุดนะ ความสุขก็จะเกิดขึ้นกับเฮา จริงๆ แล้วความสุขมันจะเกิดขึ้นได้ก็ต่อเมื่อความทุกข์นั้นมันหายไป ยิ่งความทุกข์มันหายไปนักเต้าใด ความสุขความสงบก็จะเกิดขึ้นกับเฮามากเต้านั้น ศรัทธาญาติโยม เป๋นตี้ตื่นเต้นนะ ของชาวต่างประเทศ อี่ป้ออี่แม่ตังหลาย ชาวต่างประเทศมาสนใจ๋ประเทศไทย มาแอ่วประเทศไทย เฮาจะหันว่าเปิ้นไปแอ่วต๋ามวัดวาอารามต่างๆ ไปดูศิลปะวัฒนธรรมตี้มันเกี่ยวข้องกับพุทธศาสนา ไปหันภาพเขียนภาพหยังต่างๆ เปิ้นเกิดความสงบเย็น ชาวต่างประเทศเข้ามาประเทศไทยเฮามา เข้าไปวัดไปวากราบพระไหว้พระนั่งสมาธิในวัดในโบสถ์ในวิหาร ลานโพธิ์เนาะ หลายตี้หลายแห่ง จะหันว่ามีฝรั่งไปนั่งปฏิบัติธรรม ทราบว่าตี้วัดอรุณราชวรารามตี้กรุงเทพมหานคร ปัจจุบันนี้ต๋อนนี้มีฝรั่งเป๋นจ๋ำนวนมาก นัดกั๋นมานั่งสมาธิว่าศรัทธา โดยตี้บ่ใจ้มีใผไปสอน ปากั๋นมานั่งสมาธิอยู่ และต๋อนนี้ตี้ประเทศสหรัฐอเมริกาก็เกิดความตื่นตั๋วกับคณะสงฆ์กลุ่มนึ่งตี้เปิ้นเดินธุดงค์จากรัฐเท็กซัสจะไปวอชิงตัน ดี.ซี. ใจ๊ระยะเดินทาง 3,700 กิโล จะเดิน ยังเดือนกุมภานี้น่าจะเถิงวอชิงตัน ศรัทธาญาติโยม พระสงฆ์องค์สังฆเจ้าตังหลายเหล่านั้นได้แสดงหื้อหันเถิงความทรหดอดทนในก๋านเดิน มีความมุ่งหมาย มีความอดทนต่อดินฟ้าอากาศ ต่อความเจ็บปวดต่างๆ ตี้เกิดขึ้น ฝรั่งก็ถามว่า พระคุณเจ้าเดินเพื่อต้องก๋านอะหยัง บ่หันว่าต้านจะอันมีป้ายมีกำขวัญอะหยังสักอย่าง ต้านเดินรณรงค์อะหยัง เปิ้นบอกว่าบ่ได้รณรงค์อะหยัง แต่เดินเพื่อสันติภาพ เพราะบ่าเดี่ยวนี้ความรุนแรงต่างๆ มันเกิดขึ้นกับสังคมของเฮา ความเครียดเข้ากัดเกาะกุมจิตใจ๋ของคน ทำหื้อคนเดือดร้อน เปิ้นจึงมีความต้องก๋านตี้จะเดินเพื่อเตือนสติคนทั้งโลก หื้อหันมาดูตั๋วเอง ดูว่าต๋อนนี้ตั๋วเองเป๋นอย่างใด ตั๋วเองมีความรุนแรงเกิดขึ้นในครอบครัวก่อ แม้กระทั่งความรุนแรงตี้เกิดขึ้นในกมลสันดานในจิตในใจ๋ของตน ต๋อนนี้เฮาชอบสงครามก่อ เฮาชอบความรุนแรงก่อ ถ้าเฮาบ่ชอบ เฮาได้ทำอะหยังตี้จะเป๋นสิ่งตี้ยืนยันว่าเฮาบ่ชอบสิ่งนั้น เฮาฮักสงบ เฮาทำอะหยังหื้อเกิดความสงบในจิตในใจ๋เฮาก่อ ปรากฏว่าสิ่งเหล่านี้ศรัทธา ทำหื้อตังฝรั่งนั้นหื้อความสนใจ๋ โอ้ พุทธศาสนาสอนเรื่องสันติภาพ สอนเรื่องความเมตตา สอนเรื่องความสงบ สอนเรื่องก๋านบ่เบียดเบียนนี่ แล้วสอนบ่ได้สอนบ่ได้ สอนก็คือสอนหื้อคนตังหลายนั้นหื้อปฏิบัติอยู่ในความบ่เบียดเบียน อยู่ในความสงบ อยู่ในพื้นที่ของก๋านตี้จะจ้วยเหลือซึ่งกั๋นและกั๋น บ่ใจ้เอาชนะซึ่งกั๋นและกั๋น ตังฝรั่งต๋อนนี้ โอ้ ตื่นตั๋ว พระคุณเจ้าครูบาอาจ๋ารย์ตี้เปิ้นเดินธุดงค์ เดินไปเถิงไหนศรัทธา ฝรั่งไปต้อนฮับ มอบดอกไม้ มอบดอกไม้สีขาวหื้อ ถวายน้ำดื่ม ถวายขนนกนะ หมู่ขนนกนี่หมายเถิงสันติภาพเนาะ หื้อกับพระสงฆ์องค์สังฆเจ้า นายอำเภอต๋ามรัฐต่างๆ นายอำเภอผู้ว่าของรัฐต่างๆ ตี้พระคุณเจ้าครูบาอาจ๋ารย์เดินผ่าน ก็เข้ามาต้อนฮับอำนวยก๋านเป๋นอย่างดี ตี้สำคัญคือทุกครั้งตี้พระคุณเจ้าเปิ้นไปพักตี้ไหน จะมีศรัทธาญาติโยมไปหื้อก๋านต้อนฮับ แล้วไปนั่งสมาธิตวยอะศรัทธา ตุ๊เจ้าครูบาอาจ๋ารย์ก็ทำหื้อเป๋นอย่าง เป๋นอย่าง เปิ้นก็อยู่ง่ายกิ๋นง่ายนอนง่าย นอนต๋ามปื้นต้นไม้ศรัทธา มีเครื่องนอนเพียงเล็กน้อยนะ มีตี้มุงตี้บัง ก็แค่กรดแค่ร่มของตุ๊เจ้าตี้เปิ้นเอาไปตวย ศรัทธาคนตังหลายอเมริกาได้หันความสมถะความเรียบง่ายในวิถีชีวิตของพระสงฆ์องค์สังฆเจ้าก็ตื่นเต้นกั๋น โอ้ สรรเสริญ บางคนเถิงกับน้ำต๋าไหล ได้เห็นสิ่งนั้นเกิดขึ้นในสังคมของเขา อาตมาเจื้อว่าต๋อนนี้นะ คนตี้เปิ้นอยู่ไก๋ ไก๋เกือ แต่เปิ้นได้กิ๋นเกือ ได้กิ๋นเกือ ได้กิ๋นสิ่งตี้เป๋นหัวใจ๋ของพุทธศาสนา ฝรั่งเข้ามาบ่สนใจ๋พิธีกรรมพิธีก๋านอย่างบ้านเฮาศรัทธา สนใจ๋ปฏิบัติเอาความสุข เอาความสงบเย็นอย่างเดียว คุณจะไหว้พระ คุณจะทำอะหยัง ทำไป คุณจะฮับศีล ฮับไป แต่ฝรั่งนี่บ่เอาอะศรัทธา ไปนั่งอย่างเดียว นั่งสมาธิ นั่งพิจารณาตั๋วเองนะ เอาคำสอนตี้ได้ฮ่ำเฮียน ได้ศึกษาจากพุทธศาสนามาปฏิบัติ เปิ้นปฏิบัติศรัทธา นี่ถ้าเปิ้นปฏิบัติก็แสดงว่าเปิ้นได้หันธรรมของพระพุทธเจ้าว่าปฏิบัติธรรม ปฏิบัติแล้วมันได้ผลชัดเจน ปฏิบัติแล้วความสงบเย็นมันเกิดขึ้นกับเปิ้น นะ แล้วคนไทยเฮา อี่ป้ออี่แม่ตังหลาย เฮาอยู่ใก้วัดใก้วาใก้ศาสนากั๋นมาตั้งแต่น้อย ตั้งแต่เฮาเกิดมาก็หันพระสงฆ์องค์สังฆเจ้า หันวัดหันวา แต่ไปวัดไปวาทุกวันนี้มีก้าไปประเพณีวัฒนธรรมตังนอกตี้บ่เกี่ยวกับก๋านปฏิบัติด้วยซ้ำไป อาจจะไปวัดก็ไปทำบุญตักบาตรเหีย บางคนฟังธรรมด้วยซ้ำไป กลับมาบ้านเอาละ ทำแค่หื้อตานก็ปอแล้ว พอจะฮักษาศีล พอจะปฏิบัติธรรมนี้ ดูว่ามันเป๋นเรื่องตี้มันไก๋ตั๋วนี่ บ่เอา บ่กิ๋นนะ บ่สนใจ๋ บ่ใส่ใจ๋ เลยก๋ายเป๋นว่าตึงวันนี้เฮาใก้ของดี ใก้ของมีค่า แต่เฮาบ่หันคุณค่าของดี ของสิ่งตี้มีค่า คือกำสอนของพระพุทธเจ้าในเรื่องของก๋านปฏิบัติเลย ศรัทธา เฮาบ่ได้เอามาใจ๊ประโยชน์ในก๋านดูแลตั๋วเอง สังคมของเฮาทุกวันนี้นะ มีความวุ่นวาย มีความเดือดร้อน เดือดเนื้อร้อนใจ๋ เรื่องหลายๆ เรื่องเกิดขึ้น ซึ่งบางคนนี่ศรัทธา ต้อนฮับสิ่งเหล่านี้บ่ได้ ต่อสู้กับสิ่งเหล่านี้บ่ได้ตี้มันเกิดขึ้น เพราะว่าเฮาบ่มีภูมิคุ้มกั๋นในก๋านปฏิบัตินะ ในก๋านปฏิบัติของเฮามันบ่มีเลยนะ มีแต่ฮักษาศีลเหียนะ หื้อตานเหีย ฮักษาศีลก็บ่ได้เต๋มตี้เต้าใด บางคนก็ข้อนึ่งก็บ่ได้นะ หายไปบ่ฮู้กี่ข้อ แล้วก็ โอ้ บางคนหายไปกู้ข้อศีลนะ เมื่อเฮาบ่ได้ฮักษาความสงบก๋าย ความสงบวาจ๋า ความสงบใจ๋มันก็เกิดขึ้นกับเฮาบ่ได้เนาะ อันนี้คือสิ่งตี้น่ากึ๊ดเหมือนกั๋นนะ ทุกวันนี้เมินเข้า เมินเข้า เฮาก็จะเหมือนกับปู่โสมเฝ้าทรัพย์ เฝ้าทรัพย์ เฝ้าสิ่งตี้มีค่าไว้ แต่เฮาบ่ได้ใจ๊ทรัพย์นั้นเลย เฮาอยู่ใก้พระพุทธศาสนา วิถีชีวิตเฮาติดกับวัดกับวา ติดกับศาสนา แต่เฮาบ่ได้เอากำสอนเหล่านั้น เอาสิ่งตี้มีในกำสอนของพระพุทธเจ้ามาปฏิบัติเลย เกี่ยวกับก๋านเจริญสมาธิภาวนา หรือว่าก๋านพิจารณาความอนิจจัง ทุกขัง อนัตตา ซึ่งว่าเป๋นกฎของไตรลักษณ์นั้น เฮาก็บ่ได้พิจารณากั๋นจริงๆ จังๆ สักที ถ้าเฮาพิจารณา เฮาก็จะหันเถิงสิ่งต่างๆ อย่างอี่ป้ออี่แม่นี้ เฮาได้อายุเถิงเวลานี้หลายๆ คน 7 8 9 10 เนาะ เฮาได้ผ่านสิ่งต่างๆ มามากมาย ทั้งสิ่งตี้ดี สิ่งตี้บ่ดีต่างๆ เนาะ เฮาได้ผ่านกั๋นมาเยอะแยะไปหมด บางสิ่งบางอย่างเฮาคิดว่าจะอยู่ตวยเฮาไปเมินไปนาน ยั่งยืนไปเมินไปนาน แต่ว่าเถิงเวลามันก็เก่าแก่ชราค่ำคร่าไป เข้าของเครื่องใจ๊นะ ต่างๆ เฮามาผ่อนี่ เออ มันก็เสื่อมไป โอ้ ร่างก๋ายเฮาก็เหมือนกั๋นลูก มันก็เสื่อมไป เสื่อมไปทุกวันทุกวัน เนี่ย ถ้าเฮาเข้าใจ๋ เฮาพิจารณา เฮามองหันภาพอย่างนี้ ต๋ามกฎของไตรลักษณ์ อนิจจัง ทุกขัง อนัตตาได้นะ ในสิ่งต่างๆ รอบตั๋วเฮา แม้กระทั่งร่างก๋ายของเฮานี้ ตี้มันเสื่อมชราลงไปก็เพราะอำนาจของกฎธรรมชาติตั๋วนี้ ถ้าเฮาได้ตระหนักเถิงเรื่องนี้ ศรัทธา แล้วก็ยกขึ้นสู่ก๋านพิจารณา ยกขึ้นสู่ก๋านปฏิบัติ วันนึ่งขอหื้อได้นั่งสมาธิอย่างน้อย 5 นาที 10 นาที ถ้าเป๋นไปได้สัก 30 นาทีต่อวัน อันนี้ก็แสดงว่าเฮานี้บ่ใก้เกือกิ๋นด่างแล้ว เฮาใก้เกือได้กิ๋นรสเกือจริงๆ เนาะ เฮาเป๋นชาวพุทธ อย่าหื้อเขาได้ว่าได้ว่า โอ้ เฮาเป๋นคนไทย เป๋นพุทธศาสนิกชน อย่าหื้อเขาได้ว่าได้ว่า ใก้เกือกิ๋นด่างเน่อ ศรัทธาญาติโยม เอ้า อู้ไปอู้มาเวลาก็ล่วงเลยมา 21 นาฬิกา 40 นาที เอาละ วันนี้จะปั๋นเวลาหื้อศรัทธาญาติโยมได้โทรเข้ามานักสักหน้อยเนาะ เพื่อจะได้เช็คดูว่า โอ้ ต๋อนนี้ปี้น้องฟังอยู่ตังใดพ่อง คนเฒ่าคนแก่ อี่ป้ออี่แม่ตังหลาย ปี้น้องเจียงใหม่ ลำปูน ลำปาง ฟังกั๋นอยู่ไหมนะ ปี้น้องลำปางเนาะ วันพรุ่งนี้ ตางวิทยาลัยสงฆ์นครลำปางเข้ากรรมเป๋นวันสุดท้าย เปิ้นจะเอาบุญมาปั๋นมาฝากศรัทธาครูบาอาจ๋ารย์พระสงฆ์องค์สังฆเจ้ากว่า 90 กว่ารูปนะ รวมกับคณาจารย์อีกส่วนนึ่งก็ 100 ป๋าย เปิ้นจะเจริญพระพุทธมนต์ตี้ศาลา ตี้หอประชุมวิทยาลัยสงฆ์นครลำปาง ใผตี้จะมีโฮงตานไปก็เจริญปอนเนาะ มีโฮงตานไปก็ดี หรือว่าไปสืบจะต๋าหลวงกับเปิ้น เออ ก็ดี ไปร่วมบุญกั๋นได้เนาะ เจริญพร เอ้ย กลับมาอีกอะ ไปแอ่ว ได้อินดูเบิ่ม อินดู อินดูตั๋วเก่าตั๋วอิดได้ อินดูตุ๊เจ้ากะ บ่งงอะ บ่ได้ผ่อเลยว่ากุมภา เข้าใจ๋ว่าเป๋นมกราอย่างเดียวอะ แล้วก็อันพระครูชนบอกว่า อันได้ยินว่าหาว่าจะมาวันพูก วันพูกก็จะบอกพระครูสุเมธว่า มาหา ถ้าจะเข้าใจ๋ผิดแล้วเขาก็ตึมโทรมาหาน่ะ อ๋อ เออ น่าอินดูแต่ อินดู เสียงก๋าน้ำมันได้อะ นั่นน่ะจ้ะ วันพูกจะไปวิทยาลัยสงฆ์ไปก่อ กะอู้กับแม่อยู่ว่าใค่ปาแม่ไป ไปเนาะ ไปเจ้า เจ้า เจ้า ปั๊บ จวนนั้นแม่จินดาเขามาเจิมกะ เจ้า เนาะ เดี๋ยวพูกนี้จะโทรหาเปิ้นเนาะ เจ้า ปะกั๋นเนาะ เจ้า สาธุค่ะ เจ้า หวัดดีเจ้า เจ้า เออ โทรมาแซวหลำ เอ้า เจริญปอนมาแหมใหม่ คนตี้โทรบ่ติดตะกี้เนาะ เอ้า แฟนพันธุ์แท้ ห้ามแซว นมัสการครับ ผมแฟนพันธุ์แท้ครับ เออ ดีกะ เจริญปอน โอ้ เปิ้นฮ้องตางเจียงใหม่นี่ฮ้องเข้ากรรมเน่อ เข้ากรรมเนาะ เออ ไปเข้ากรรมเลยครับเนาะ เข้ากรรม มีเวรมีกรรมต้องไปเข้าเนาะ โอ้ บ่เป๋นหยังครับ เปิ้นต่างมาแอ่วเจียงใหม่กะ ใจ้ เนาะ ใจ้ เจียงใหม่เจริญ รถนัก เออ เจียงใหม่เจริญกว่าตี้อื่นก่อน เนาะ รถนักนัก ม่วนม่วน น่าจะมาแอ่วเจียงใหม่เลยครับเนาะ ทีแรกว่าจะไปนอนวัดอันฝายหิน อู้ ผ่อไปผ่อมามีเวลาอยู่ กลับเลย เพราะวันพูกตี 3 ต้องเข้ารายก๋าน นอนเลย วัดฝายหินน่ะเนาะ วันพูกเจ๊าตี 3 มีเปิ้นเลอะขี้เต๋อ นี่เนาะ พระครูก็ไปเฝ้าห้องหื้อแล้วน่ะ เออ เออ แต่ว่าตี 3 ต้องจัดรายก๋านอยู่อะ ตี 3 ถึงตี 5 วันพูก ครับ สาธุเน่อ ขอกำลังใจ๋นะครับ สาธุครับ อ้าว แม่น้อมสุภาวงศ์สายหลุดไปเน่อ แล้วก็มีแหมสายนึ่งก็หลุดไปตะกี้นะ อ้าว สาม โอ้ โยมแม่กะ ฮัลโหลแม่ เจ้า ไหว้สาเจ้า เจริญปอน มีโทรศัพท์ก็ยังบ่โทรถามแหมกำเลย เออ อันผ่ออันกับวันตี้แล้วผ่อเดือนเนี่ย อย่า ประกาศหื้อเปิ้นมา 2-3 วันแล้วเนี่ย ว่าเปิ้นมีงานวันตี้ 18 ถึงวันตี้ 22 นี่เนี่ย แล้วก็บอกเปิ้นว่าวันพูกเฮาจะไปนอนปู๊นเอกอะ แล้วบ่ได้ผ่อวันอะ หลายลุ อันเนี้ยเปิ้นว่าเก๋งเจ๊าไปเดิน ดีละ ถ้าถึงงานจริงๆ แล้วมันต้องได้ไปเซาะหาแล้วนะ เออ ใจ้ ใจ้ เออ สาธุแม่ ชัดเจนนี่นะเจ้า สาธุค่ะ บุญฮักษาแม่เน่อ เจ้า ฮักษาเช่นกั๋น ตึงหมู่เลย คลื่นสีขาวเฮาอยู่ดีมีสุขกั๋นเนาะ เจ้าแม่ สาธุค่ะ เจริญพร ไหว้สาเจ้า เจ้า อัน โทรมาจากลี้นะเจ้า อ๋อ ชัดเจนดีเนาะ ลี้เนาะ เจ้า วิทยุชุมชน เจ้า ชุมชนคนเมืองลี้ เออ เจ้า เจ้า บุญฮักษาปี้น้องเมืองลี้ เจ้า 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 คนเมืองลี้ชัดเจนดี ขอบคุณหลายๆ แม่สุขคำปะแล้ว เอ๊ะ แล้วเดี๋ยวนี้ท่านอยู่ไหน เจียงใหม่ปู๊นกะ เออ อยู่วัดบรรพตนี่ละ ปิ๊กมาเถิงละแม่ เออ วันพูกว่าจะไปสืบจะต๋าไปนะ ไปละ เออ ดีก่ะ เจ้า ดีก่ะ ใผไปส่งแม่ น้องเทียมก่ะ อ๋อ เทียมล่ะ เออ ได้ปะคุณนายวันพูก เจ้า วันพูกก็จะไปอีกนะ เจ้า ปะกั๋นปู๊นเนาะแม่เนาะ เจ้า สาธุ สาธุ เจ้า เจ้า ศรัทธาญาติโยมไปกั๋นหลายๆ เน่อ เปิ้นบ่คิดตังค์นะ สืบชะต๋าฟรี เจริญปอน โยมแม่บัวผิน เรือนแก้ว ปี้น้องบ้านแฮด โห หมาน้อยยังหลับจ้ะ ฮะ โอ้ย อินดูอะ โอ้โห เจ้าแล้ว เจ้า โอ้ หลับนอนหมาน้อยอะ อินดูอะ โทรมาหาบ่ได้เน่อ เออ คิดถึง คิดถึง คิดถึงหมาน้อย มันว่าท่านเจ้าฮู้ตี้ลูกเปิ้น มันผ่านหน้าบ้านนี่ไปอันห้วยขำ วิ่งไปใส่บาตรเลย เออ เจ้า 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 ไปถามว่า อันเจ้าลูกไหนมาเจ้า เปิ้นว่า เออ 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 พัทยามาหว่า ดู เจ้าสันนันนะเจ้า เออ ปีใหม่เจ้า เจ้าลูก จ้า จ้า วันนั้นนอนนะเนาะ เออ นอนได้ละเน่อ คิดถึงเน่อ ฮักลูกหลานเน่อ เจ้า เจ้า บ๊ายบาย บาย หมาน้อย หมาน้อย อินดูตะ โอ้ นอนเดิ็กตะ เจริญปอน โยมแม่น้อม โยมแม่น้อม เจ้า ตื่นเต้นเนาะ ตื่นเต้น เป๋นหยังเฮาว่าแต๊ เออ จ๋ำวันบ่ได้เนาะ บ่ใจ้จ๋ำบ่ได้ บ่ผ่อเดือนกำแล้วอะ ผ่อกับวันตี้ก็กึ๊ดว่าเป๋นเดือนมกราติ๊กๆ อะ กึ๊ดคนเดียวอะ เจ้า หลายลุ เป๋นหยัง เป๋นหยัง หลายลุ ถ้าเป๋นกรุงเทพฯ บ่ได้ยุ่งเลย ลวดแอวกรุงเทพฯ หันเนาะ เจ้า เจ้า ขอบคุณนะแม่เน่อ เจ้า เจริญพรแม่จันทร์ฟอง เจ้า สถานีอันนี้ ลำปางก็ยังบ่ดัง หึ อันนี้ดังไหนอะ อันนี้ ขึ้นไปหินสุดยอดเลย ฮะ ไปหินไปเถิงแม่กะ เจ้า คุณลุงฟังไว้แล้ว โอ้ น่ะ กูเตื้อเขาโทรมาว่า ได้ยินวันเดียวอะ ได้ยินชัดเจน ชัดเจน อ๋อ ได้ยินวันแล้วก็ กำนั้นได้ยินแหละ ว่า เออ ว่าชัดว่าดังป่อยขนาด เออ เดี๋ยวนี้ก่ำลังปรับปรุง วันพฤหัสนี่จะอู้กั๋นแหมกำ จะเอาอันช่างมาเช็คแหมกำ เจ้าแม่ มีวันเดียวกับอันนี้ อ๋อ น่ะ มีเปิ้นโทรมาหันกำว่า โอ้ เจ๊โฮมได้ยินอี่น่ะ 106 อี่น่ะ เจ้า เจ้า เออ มันจะได้ยินอยู่ อ๋อ เจ้า เจ้า เดี๋ยวนี้ ครับ ก็เห็นน่ะ ชัดเจน โอ้ ดีแล้ว สาธุแม่ ก๋ำลังใจ๋นะ เออ อี่แม่ อันจะเอาปฏิทินก็ได้แล้วยัง เพิ่งส่งมาหื้อ อ๋อ สามอันน่ะมันบ่ครบกั๋น อ๋อ บ่ครบกั๋นล่ะ ยังขาดแม่หยังฮู้ในบ้านนั้น ใก้บ้านแม่ต๋าหั้นน่ะ บ้านแม่พิน แม่ แม่ต๋ากับตุ้ย ตุ้ยโทรถามเหมือนได้ ได้ เออ เดี๋ยวจะเอา ถ้าจะเอาไปหื้อเปิ้นเอา จะไปเอาหื้อแม่ แม่อยู่บ้านนั่นแหละ เจ้า เออ ถูกกว่า โอ โอเค ถ้าไปจะแวะหาเด้อ เจ้า สาธุค่ะ เจ้า สาธุ สาธุ แม่เกียงคำ โกธิมา ปี้น้องแม่สุข วังเหนือ ไหว้สาเจ้าพระอาจ๋ารย์ เจ้า วันนี้ได้ฟังน้ำต๋าพระอานนท์ หน้อยเดียว ดีใจ๋ขนาด หืม หน้อยเดียวล่ะ หน้อยเดียว วันนั้นได้ยินหมด แต่ว่าจะขอบคุณ ท่านมหา แล้วก็ได้ขอบคุณที่กำโพธิ์ไหนตี้ติด เออ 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 ซึ่งท่านเปิ้น เออ เออ เดี๋ยวก่อน เดี๋ยวก่อน ออกรายก๋าน เดี๋ยวจะหื้อฟังแหมหรอกเน่อ เจ้า เจ้า ขอบคุณเจ้า สาธุเจ้า เจ้า สาธุ สาธุ เอ้า มีคนชอบน้ำต๋าพระอานนท์ว่ะ แม่กาญจนา เจ้า กราบไหว้สาเจ้า เออ ว่า แม่ ถ้าอยู่นี่ตั้งหลายวันแล้วว่ะ ตั้งแต่ต้นเดือนละ ถ้าหยัง ฮะ ถ้าหยัง ถ้าปฏิทินนั่นก่ะ มันจะได้บ่ไปอ่ะ ท่านมหาว่าจะเอามา เอามาหื้อแม่อะ ดู เอาลืมไปละ นิมนต์มาหื้อแม่หน่อย ลืมละ ลืมละ เออก่ะ เอาหกแผ่นเน่อ เจ้า ได้ เดี๋ยวเรามาไม่ได้อ่ะ ฮู้นะ มันถูกก่ะ มันถูกแหละ เอามาสักกี่โมงอ่ะ ฮู้นะ เดี๋ยวก่อน ถ้าไปก็จะเอิ้นน่ะ อยู่บ้านวะ อ๋อ อยู่บ้านหื้อหยัง จะไปไหนลูก ครับ ฮะ อยู่บ้านหื้อหยัง จะไปไหนเลยแม่ ตี้ ทีก็ไปหาหมอ บางเหนานี่ก็ไปมา ระหว่างนี่ มาหากับหมอนะ แต่ โอ้ มีแต่โรคภัยไข้เจ็บ ธรรมดาของชีวิต ตึงเปิ้นตึงตั๋วเน่อ เจ้า ใจ๋มาแล้วเน่อ เจ้า โอเค เจริญปอนแม่สายทอง ธัญแก้ว กราบไหว้สาเจ้า พระมหา วันพูกเปิ้นจะออกก๋ำก่อเจ้า ฮะ ออกก๋ำมาจะรอโยมแม่ แม่สายหอม แม่ขอเปิ้งบุญพระมหาได้ก่อเจ้า ได้ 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 แม่หอมร้อยแล้วแม่จะโอนเข้ามาเจ้า โอ้ ได้ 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 เดี๋ยวเขียน ก่อน อนุโมทนาสาธุนะเจ้า เจ้า แม่สายทอง ยินดี ลำพูนเรดิโอเจ้า โอ้ ลำพูนเรดิโอ เจ้า แม่สายทอง 100 แม่จะโอนไปเน่อ สาธุเจ้า เจ้า ได้ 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 ไอ้หอมเปิ้นออกก๋ำเจ้า โอ้ แม่สายทอง เจ้า เจ้า สาธุเจ้า ขอให้สาธุเจ้า เจ้า แม่เจ้า อันนี้ทวงปฏิทินกะ ครับ ไม่ครับ ใจ๋เย็นเป๋นน้ำแข็งเน่อ ว่าสู้ว่าหาย จ๋ำ ไม่จงแบบ ได้ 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 เดี๋ยวจะไปอ่ะ เดี๋ยวจะขึ้นไปปู๊นเลย จะขึ้นไปปู๊นเลยว่า โอ้ ส่งอ่ะ อู้กับเบิ่มว่าจะขึ้นไปตางปู๊น เดี๋ยวจะไปหื้อป้อเอง ใค่ไปแอ่วหาอ่ะ ใค่ไปแอ่วหา จะไป เสร็จงานตัง มจร ก่อนเน่อป้อเน่อ ครับ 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 จ้า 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 อู้ มันต้อง อันนี้มันเป๋นหยัง บ่ฟังนะ มันฟังอ่ะ มันฟัง เพราะว่าหมาว่าส่งไปแล้วอ่ะ ใค่ไปแล้ว สาธุเน่อ ครับ ครับ ไหว้สา สาธุ ครับ ก็ ยายพรมายัง ยังบ่หลับนอนนี่ ฮะ ฮะ ยังได้บ่หลับนอนนี่ ฮะ ยังได้ก็นึกหยังก็ นึกหยัง เจ้า มันเจ้านั่นแหละ เจ้า เจ้าเหนียวดี อย่าง มั่ว ว่าแสนหนึ่งน่ะ อ๋อ หลวงป้อพระครูสังวรกะยังได้ จบแล้วก็จอนี่เอง ใจ้ก่ะ เปิ้นจบ เปิ้นเอาหื้อเปิ้นชั่วโมงนึ่ง ก็นึกว่าเทศน์เนี่ย เดี๋ยวไปเทศน์หยังวะ โอ้ หน่อ นึกเอา นึกเอาอะ นี่เราเข้ากลับ โอเค เอา จ้ะ บายบาย บายบาย โยมแม่ศรีพันธ์ กันทิพย์ แม่โจ้ สันทราย เจริญปอน จะไปนะ ยังไม่บ่ค่อยสบายว่ะเนี่ย โอ้ เป๋นหยังบ่สบายอะ ว่านี่ หลายวันละ ตื่นขึ้นมาตี 2 เจ็บแอวอะ ไหว้ศาลเจ้าลืมไหว้ เนี่ยก๋านนะก๋าเจ็บแอวอะ มันได้อาการอย่างนั้น มันได้อยู่บ้าน ไปนอนบ้านหลาน อ๋อ ลูกบ่าวไปแอ่ว ลูกบ่าวก็ไปแอ่ว ไอ้หยังก็บอก เจ้า เอ้า ก็ดูแลตั๋วเอง ว่าบ่เป๋นอะหยัง ใผมามีอะไรหันนี่เนาะ เจ้า ไปโทรหาใผเนาะ ไปนอนตี้หลาน 5 คืน แม่ ยังแม่ ตื่นมาตี 2 เจ็บแอว เฮาก็นึกเถิงบาปเถิงกรรมนะกะนะ หักกบ หักขาแอว หักขาแอว หักแอวกบ เป๋นเฮาเป๋นน้อย หรือ หักขากบ ครบวงเกียร์ เอาไปหมดเนาะ อ้าว อ้าว ปันกั๋นคนน้อยเน่อ โยมแม่ แม่ก้อมโทรมา สาธุเจ้า อ๋อ ยินดีมีสุขนะลูกเน่อ เจ้าแม่ แม่ก้อม แม่ ทำการจะหายไปเลย หื้อปอนแม่ศรีพันธ์หายเร็วๆ เน่อ บุญรักษา อยู่ดีมีสุข แม่สุกันธา เจ้า เดี๋ยวตี้ฟัง ได้ยินอันอาทิตย์ดีกับลูกมันออก อ๋อ ไปเทศน์หยังเนี่ย เปิ้นออกสดกี้ ว่าสูตรว่ามาเตื้อ มาแล้ว ดีขึ้นละ ดีขึ้นละ ออกก่อนเด้อ ว่าอันลูกๆ ใค่จะไปยังบ่อยเนาะ นี่ เจ้า เดี๋ยวปล่อยเต๊ะ เจ้า ไอ้มาเถิงปุ้นนะก้า 2 ทุ่มไอ้เนาะ เจ้า เจ้า สาธุนะแม่นะ บุญรักษา ลูก เจ้าแม่ เดี๋ยวก็ได้พักละ อ่ะ เจริญพรแม่นิเวศ เจ้า กราบนมัสการเจ้า เจ้าอีแม่ หลงๆ ลืมๆ เรื่องคนเฮาแต๊ บ่หลงอะ อันนี้บ่ มันบ่รอบคอบ มันผ่อแม่ มันผ่อเดือน ผ่อกะวัน มันตึงมีเจ้า มันตึงมีอย่างเจ้าน่ะกะ เจ้าก็ว่าอัน วันนั้นจะเป๋นวันพระน่ะ แต่บ่ใจ้สักกำเนี่ย มันตึงลืม ฟัง ตี้เฮาก็จดจ่ออยู่หั้น ใจ้ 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 เจ้า มัน เจ้า มันเข้าใจ๋ว่าเป๋นเดือนเนี่ย มันก็เลยบ่ผ่อเดือนไง เจ้า เออ มันว่าปีนั้นชัดเจนดีเจ้า โอ้ ดีแล้วเจ้า ฟังธรรมะวันนี้ก็ม่วนดี เข้าใจ๋ดีเนาะ เออ ดีแล้วเน่อ ขอบคุณแม่หลายๆ เน่อ เจ้า เป๋นก๋ำลังใจ๋หื้อเจ้า บุญรักษา สาธุ สาธุ เจ้า อ้าว แม่ก้อม ใจคำ เจ้า นมัสการเจ้าท่าน อายุเดินน่ะ หลงๆ ลืมๆ นะ เจ้า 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 สบายดีเนาะ สบายดี ชัดเจนดีเนาะ เมืองงาว เจ้า ชัดเจนดีเจ้า โอ้ ดีแล้ว เมืองงาวฟังกั๋นหลาย แม่ครูอารีพันธ์ก็ฟังอยู่เน่อ เมืองงาว อ้าว เจริญพร 6836 สายสุดท้าย เจ้า กราบไหว้สาเจ้าท่านพระครูเจ้า แม่จันทร์ฮอย ขอขมาอภัยแม่ พระครูตวยนั้น หนังว่าท่านมหาตวยเน่อ ตี้บ่ได้อธิบายแจ่มแจ้งอะเจ้า เจ้า เป๋นหยัง เป๋นหยัง เพราะว่า โอ้ ท่านมหาเปิ้นหยัง อันหยังมาวันตี้ 20 วันนั้นอี้เนาะ แบบมาเกิดใจ๋ โอ้ บ่ได้อธิบายหื้อเปิ้นฟัง เป๋นหยัง ไปแอ่วแล้ว เจ้า สาธุค่ะ ขอมาตวยเน่อ ไม่เป็นไร แม่ศรีกุล ตันธุระ หนองล่อง อ้าว กราบไหว้สา ท่านมหาเจ้า ไปก่อ วันพูก มจร อ๋อ บ่มีตี้ไปเตื้อไผ เปิ้นสืบจะต๋าวันพูกเนาะ มีตี้ไป เปิ้นสืบจะต๋าแต๊ เจ้า ปรับพ่อใผไปเตื้อเปิ้น มีตี้ไปเตื้อไผ แม่ว่าใผก็โทรมาล้ำไป ก็มันมีตี้ไปเตื้อไผอีกเนาะ เออ เจ้า มันเป๋นหยังเนาะ เจ้า สาธุ เป๋นก๋ำลังใจ๋หื้อนะ ขอบคุณหลายๆ เจ้า สาธุ สาธุ สาธุเจ้า เอาละ สายนี้นี่สุดท้ายแต๊กำแต๊ แม่ปี้น้องอำเภอลี้ เอ้า ว่าไป อ้าว แม่ศรีวรรณ อินยาศรี เจริญพร อ้าว ศรัทธาเปิ้นอันหยังก็ บ่ได้อันฟังตังเพศ ศรัทธาเวลาหมด หมดเวลาเน่อ ขออนุญาตนำรายการจากลาไปด้วยเวลาเพียงเต้านี้ ขอความสุขความสวัสดีจงมีแก่ศรัทธาสาธุชนทุกคนทุกท่าน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง